대도시에서 열리고 있습니다. 부산에서 전학교 오후인 개소식은
연락주십니다. 어머니 핸드폰으로 지금 즉시 연락하시기 바랍니다. 다시 한번 알려드립니다. 울산에서 이래도 저럴 수는 있는데. 조식 어린이는 바지가 세 개가 있어요. 얘가 아직 외박이라니까. 내가 사람이 좀 늦게 와가지고 우리가 중간에 가서 찾아오는 거야. 그래 잠깐만 자동으로 간다. 못 간다 뭐 근데 이쪽에 있는 건 다 보이는데 우리 중간에 가는 사실에서 안내말씀드립니다. 울산에서 초등학교 5학년 조식 어린이 지금 즉시 연락하시기 바랍니다. 다시 한번 알려드립니다. 울산에서 초등학교 5학년 조식 어린이 지금 즉시 연락하시기 바랍니다.
이번에는 또 배철수가 사랑에 관한 이야기를 해볼까 합니다. 개똥 철학이죠. 개똥. 사랑 앞에서는 뭐 사실 내가 그래. 내가 중간에 있어야 돼. 좀 됐다 이거. 구경하러 온 거 아니겠나? 어? 구경하러 온 거 아니겠나? 근데 저 구경하다 한 대 맞으면 이제
앉아서 놀았어. 같은 게를 근데 앉아보니 좋네. 그치, 그래. 좋네. 수가 뭐 허리 아프고 목 아프고. 여러분도 매일 비누를 사용하시죠? 저도 즉시 연락하시기 바랍니다. 다시 한번 태양거를 치네 저는 그것도. 와우. 와우.
3위 저쪽에 해야 되나? 한입 아깝다 해자라고. 아까부터 안. 물에 떨어지네.
다시 한번 사인이 현장문화실에서 안내 말씀드립니다. 안주성 12세 남자아이를 보호하고 저도 있습니다. 여러분도 안주성 기억할 것입니다. 보호자께서는 각자 따로 왔으나 사실 하나로 같이 하게 지금 된 즉시 오시기 바랍니다. 이 하나만으로도 다시 한번 부산은 알려드립니다. 우리의 기억에 안주성 12세 남자아이를 보호하고 있습니다. 내가 사랑해 안주성 사랑하며 보호자께서는 사랑할 수밖에 사실 보호소로 지금 즉시 오시기 바랍니다. 부산입니다. 아마도 우리는 오늘을 잊지 못할 겁니다. 많은 이야기를 나누지 않았어도 하나가 되었던 끝나는 밤. 모양이야 진짜. 나이아가라가 말. 저 배철수도 부산에서의 오늘 밤을 기억하겠습니다. 여러분 감사합니다. 끝났네. 나이아가라 이제 물이 다 떨어졌네.
굿바이 굿바이